ইতিহাস আছে কোরবানির, ইন হন্নান মুস্তাহাব, হনয়ে ফরিবো, ইনত শিক্ষা আছে। এক্কান অইলদে দুনিয়া যেত্তে শুরু অইয়্যিল এত্তিয়ার ইতিহাস, হযরত আদম আলাইহিস সালামর দুই সন্তানর মাঝখানে যে ইতিহাস অইয়্যিল কোরবানি লইয়েরে ইতিহাস ইয়েন। 6 লম্বর ফারা, 11 লম্বর ফিষ্টে, সুরার নাম অইলদে সুরায়ে মায়েদা। 27 লম্বর আয়াতত্তুন শুরু অইয়্যে ইতিহাস ইয়েন, 31 লম্বর আয়াতত যাইয়েরে শেষ অইয়্যে। এই ইতিহাস ইয়েন হাবিল কাবিল, আদম আলাইহিস সালামর দুই সন্তান, উগ্গোর নাম কাবিল আর উগ্গোর নাম হাবিল। ইতারার দরমিয়ানর মইধ্যে অইয়্যে ইতিহাস ইয়েন কোরবানির ঘটনা। সংক্ষেপে হইয়ুম, ধরি লইবেন। আদম আলাইহিস সালামর দুই সন্তান, উগ্গোর নাম কাবিল, কফ দিয়েরে, আর উগ্গোর নাম হাবিল, হা দিয়েরে। কাবিল ইবে উচ্ছৃঙ্খল আছিল, হাবিল ইবে ভদ্র আছিল, মুত্তাকি আছিল, ফরেজগার আছিল। আদম আলাইহিস সালামর বিবির নাম আছিল দে হাওয়া আলাইহাস সালাম। আদম আলাইহিস সালামর শরীয়তর মইধ্যে ফোয়া ইবার নিয়ম আছিল দে এক গর্ভর মইধ্যে দুইজন সন্তান অইতো, উগ্গো মেইফোয়া, উগ্গো মরতফোয়া। দ্বিতীয় গর্ভর মইধ্যেও দুয়ো সন্তান অইতো, উগ্গো মেইফোয়া, উগ্গো মরতফোয়া। বিয়া শাদির নিয়ম আছিল দে ফথম গর্ভর মরতফোয়া ইবার লই দ্বিতীয়বার যিবা গর্ভত্তুন মেইফোয়া অইয়্যে ইবার লই বিয়া অইবো। দ্বিতীয়বার গর্ভর মইধ্যে যিবা সন্তান আছিল, আইস্যে দুনিয়াত, ইবার লই ফথম গর্ভর মেইফোয়া ইবার লই বিয়া অইবো। সিস্টেম আছিল দে এন্ডিল্লে। নিজর উয়ারে দুনিয়াত মইধ্যে গর্ভত্তুন যিবা মেইফোয়া আইস্যে, মরতফোয়া ইবার লই বিয়া অইত ফাইত্তো ন। ইয়েন অইলদে শরীয়ত আদম আলাইহিস সালামর। ঘটনার ক্রমে কাবিলর উয়ারে যিবা মেইফোয়া একসাথে দুনিয়াত আইস্যে, ইবা বেশি সুন্দর। হাবিলর উয়ারে যিবা মেইফোয়া ইবা হালা। নিয়ম অনুযায়ী হাবিলে সুন্দর মেইফোয়া ইবা বিয়া গরিত ফারের, যিবা কাবিলর উয়ারে আইস্যে দুনিয়াত। কাবিলে বিয়া গরিত ফারের দে হাবিলর উয়ারে যিবা সুন্দর নাই মেইফোয়া দুনিয়াত আইস্যে ইবারে। ইয়েন অইলদে কানুন, আল্লাহর কানুন, আদম আলাইহিস সালামর শরীয়ত। কাবিলে হদ্দে, শরীয়ত ইয়েন আঁই ন মানি, আঁর লই দুনিয়াত যিবা আইস্যে একই গর্ভত্তুন ইবারেই আঁই বিয়া গইজ্জুম, ইবা সুন্দর যেহেতু। কাবিলরে বউত বুঝাইয়্যে বাফে, কিন্তু ন মানের। শেষ ফইয্যন্ত আল্লাহর দরবারত্তুন এক্কান ফায়সালা অইয়্যে, দুনুজনে কোরবানি দিবো, কাবিলও কোরবানি দিবো, হাবিলও কোরবানি দিবো। যার কোরবানি আল্লাহর দরবারত কবুল অইবো, সুন্দর মেইফোয়া ইবারে ইতে বিয়া গরিবো। দুনুজনে কোরবানি দিয়ে। আগর জমানার শরীয়তর নিয়ম আছিল দে, উম্মতে মুহাম্মদিয়ার শরীয়তত ন। আঁরার রসুলর আগর নবী অলর যুগত কোরবানি গইত্তো ইতারা। কিন্তু কোরবানি জানোয়ারর গোশত ইন ইতারা হাই ন ফাইত্তো। মাঢর মইধ্যে, যিয়ত মইধ্যে জবে গইত্তো, ইয়ত মইধ্যে রাই দিতো জানোয়ার ইবা, যার কোরবানি কবুল অইয়্যে আসমানত্তুন আগুন আইলে ইনরে জ্বালাই ফেলাইতো। যার কোরবানি কবুল ন অয়, ইতারগো এন্ডিল্লা অদে অদে ফরি থাইক্তো। কবুল অইলে জ্বালাই ফেলাইতো, কবুল ন অইলে অদে অদে রই যাইতো। ইয়ত মইধ্যে ধরা হাই যাইতো, যারার কোরবানি কবুল ন অইতো, ইয়ান ধরা হাই যাইতো। আঁরার শরীয়তত, আঁরার নবীর শরীয়তত আল্লায় মানুষ অলর দোষ গোফন গরে চন, কোরবানি হারগিন কবুল অইয়্যে, হারগিন ন অয়, ইন ধরা ন ফরের। ফরের ন বা? ন ফরের। কিন্তু আগর শরীয়তত ইন ধরা ফইত্তো বা। আঁরারত আল্লায় দয়া গইজ্জে দে। নয়তো আঁরা একে অফরর দরমিয়ানত শর্মিন্দা অন ফইত্তো সমাজত। ওই তোর কোরবানি কবুল ন অয়, ইন হোয়াহুয়ি গইত্তো। হইতো ন হইতো? দুনুজনে কোরবানি দিয়ে, কোরবানি দিয়নর বাদে দিয়েরে হাবিলর কোরবানি কবুল অইয়ে, আসমানত্তুন আগুন আই জ্বলাই ফেলাইয়ে, কাবিলর কোরবানি কবুল ন অয়। এই হিসাবে হাবিলে কাবিলর উয়ারে মেইফুয়া যিবা ইবারে বিয়া গরিত ফারের, কাবিলে হাবিলর উয়ারে যিবা মেইফুয়া ইবা বিয়া গরিবো। কাবিলে হদ্দে, ইন আঁই ন মানি, কোরবানি কবুল ন অইলে ন অক গই, সুন্দর গো আঁই বিয়া গইজ্জুম। সুন্দর গো হনে বিয়া গইজ্জুম না আঁই। বিচার ইন আঁই ন মানি। হনে হদ্দে? কাবিলে। এই ঘটনা ইয়ান 6 লম্বর ফারা 11 লম্বর ফিষ্টিত সূরায়ে মায়েদা 27 লম্বর আয়াতত্তুন শুরু অইয়ে। আল্লাহ পাকে ফরমার, واتل عليهم نبأ ابني آدم بالحق। ও নবী, অনে অনর উম্মত অলরে, ইহুদি অলরে, বেক্কুনরে হই দন, কাবিল হাবিলর দরমিয়ানত যে ঘটনা ঘইট্টিল কোরবানি লইয়েরে, ইয়ান সত্য সত্যভাবে অনে প্রকাশ গরি দন। إذ قربا قربانا فتقبل من أحدهما ولم يتقبل من الآخر। আল্লাহ পাকে ফরমার, 6 লম্বর ফারার মইধ্যে আল্লাহ পাকে ফরমার, হয় দে ওয়া, তারা দুনুজনে কোরবানি দিয়ে, তারা দুনুজনত্তুন একজনর কোরবানি কবুল অইয়ে, হাবিলর কোরবানি কবুল অইয়ে, কাবিলর কোরবানি কবুল ন অয়। ইয়ান আল্লায় হদ্দে। قال إنما يتقبل الله من المتقين। আল্লাহ পাকে ফরমার, হয় দে তারা দুনুজনত্তুন একজনর কোরবানি কবুল অইয়ে, আর একজনর কোরবানি কবুল ন অয়। এর ফরদি এরা কাবিলে হাবিলরে হদ্দে, قال لأقتلنك। ও আঁর ভাই হাবিল, তোঁয়ারে আঁই অবশ্যই অবশ্যই হত্যা গইজ্জুম, কতল গইজ্জুম, হত্যা গরি ফেলাইবো, হুমকি দিয়ে। কি দিয়ে দে ওয়া? হুমকি। আঁরার দেশত দল যিবা ক্ষমতাত থাকে, এক্কানা এক্কানা উরে ফানি লাই, ইবা আরুগ্গোরে হুমকি দে, হত্যা গরি ফেলাইয়ুম। দে নে ন দে? এ হুমকি ইনেত্তুন আইস্যে দে ওয়া। সর্বপ্রথম কাবিলে হাবিলরে হুমকি দিয়ে, হত্যা গরি ফেলাইয়ুম। আঁরার দেশত আছে না নাই ইয়ান? আছে। আঁরার দেশর নানি ফঁচা রাজনীতি পৃথিবীত আর হনো দেশত নাই। হবর লই চাইয়ো। ইংসা ইংসি, হাসদ, আদাওতি, দুশমনির রাজনীতি আঁরার দেশর নানি আর হনো পৃথিবীত নাই, হনো দেশত। হবর লই চাইয়ো। বুঝিত আইস্যে না বা? আঁরা তো আঁরার দেশর মানুষ অলে মসজিদ লইয়েরে রাজনীতি গরে, অথচ ইয়ান আল্লার ঘর। ইয়ান হার ঘর ওয়া? আল্লার ঘর। ইমামরে লইয়েরে রাজনীতি গরে, মুয়াজ্জিনরে লইয়েরে রাজনীতি গরে, মাদ্রাসা লইয়েরে রাজনীতি গরে, ওয়াজ মাহফিল লইয়েরে কি গরে? রাজনীতি গরে। অথচ ইন বেক্কিন আল্লার ঘর, আল্লার বিধান। কোরআন লইয়েরেও রাজনীতি গরে, হাদিস লইয়েরেও রাজনীতি গরে। আঁরার দেশত গরে না ন গরে? আর উগ্গোয় বলে সিয়া সিত্তার হাদিস বেগ্গুন মুখস্থ অই গেইয়ে, সংসদত হদ্দে, হড়ে হইয়ে দে। আরাদিন বেফরদা চলে। আরাদিন কি চলে? বেফরদা চলে, নমাজ কালামর হনো ধার ন ধারে, বেফরদা থাকে। ইবা বলে সিয়া সিত্তার হাদিস, ছয় কিতাব, বড় বড় কিতাব, হাদিসর কিতাব। বুহারি, মুসলিম, আবু দাউদ, তিরমিজি, ইবনে মাজাহ, নাসাই, বেক্কুন মুখস্থ অই গেইয়ে, বেক্কুন ফরি ফেলাইয়ে বলে। বেক্কুন ফরনর বাদে তুই ফর্দাত ঢুকিত ন ফারস যে, ইয়ান তোল্লা বদনসিব অডি। বেক্কিন ফরি ফেলাইয়স, ফর্দাত ঢুকিত ন ফারস, ফর্দার হতা এডে ন ফস। মেইফুয়ার রাজনীতি হারাম ইন এডে ন ফস, বেক্কিন ফরিয়েরে ন ফস অডি, তুই কি ফইজ্জস যা? আবু জেহেল্লরে বলে আবু জেহেল্লর মায় জন্ম দিয়ে দে, কাবা শরীফত তাওয়াফ গরেদ্দে, দেবালর লয় এলান দিয়েরে আবু জেহেল্লরে জন্ম দিয়ে দে। হনে? আবু জেহেল্লর মা। তইলে ইতে সেরা বুজুর্গ আছিল, পৃথিবীর সেরা বুজুর্গ অন আছিল, ইতে অইলদে সেরা ডাকাইত, সেরা কাফের। বুঝিত আইস্যে না? আবু জেহেল্লর মা আবু জেহেলরে কাবা শরীফত দেবালর লয় এলান দিয়েরে জন্ম দিয়ে, তাওয়াফ গরেদ্দে এমত অবস্থাত সেরা বুজুর্গ অন আছিল, তকদিরর ফট হারাপ, সেরা জাহান্নামি অইয়ে আবু জেহেল্লে। তুঁই সংসদর মইধ্যে বক্তব্য দিতে লাইগ্গো, ছয় কিতাব বেগ্গুন ফরি ফেলাইলা, তোঁয়াল্লায়ও বদনসিব, তুঁইও জাহান্নামি। এই ছয় কিতাবত ফরদার হতা নাই, ছয় কিতাবত কি নাম হয় দে, মেইফোয়ার রাজনীতি গরন হারাম, ইয়ান আছে না নাই? ইন ন ফঅ, তুঁইও আবু জেহেলর মতো। তুঁইও হার মতো? আবু জেহেলর মতো। বুঝতে পারছি না? যারা রাজনীতি গরন, আওয়ামী লীগ গরন, বিএনপি গরন, নারী নেতৃত্ব হারাম, ইয়ান অনরাত্তে বিশ্বাস গরন ফরিবো, ইয়ান কোরআন হাদিসর বিধান। ইয়ান গইত্তে লাইগ্গুন দল, ইন অইন্য হতা, কিন্তু হারাম দে ইয়ান মানন ফরিবো, ইয়ান আল্লারও বিধান। যে অস্বীকার গরিবো, ইতাত্তে ইমান থাইকতো ন। নারী নেতৃত্ব হারাম, ফরদা ফরজ, গলার আওয়াজ লুয়ন্নান ফরজ। হ্যাঁ? নারী নেতৃত্ব দিলে ফরদা রক্কা নুঅর, গলার আওয়াজ রক্কা নুঅর, মাইনষে উনি ফেলার, ফরদা রক্কা নুঅর, এতাল্লা ইয়ান হারাম দে বা। এ হারাম দে ইয়ান বিশ্বাস গরি রাজনীতি গইজ্জো তই ইমানদার থাইবা দে, নতো বেইমান, নমাজ ফইল্লেও বেইমান। বুঝতে পারছি না বা? আল্লাহ পাক রব্বুল আলামিন আঁরা আওয়ামী লীগ হঅ, বিএনপি হঅ, জামাত হঅ, বেক্কুনর হোয়ালত উগ্গো মরদ ফোয়া সরকারর ব্যবস্থা গরক। আমিন। বেক্কুনে হঅন আমিন। আঁরা মেইফোয়াউন আর ন চাই ক্ষমতাত। মরদ ফোয়া উগ্গো সরকার যে হনো দলত্তুন আল্লায় ব্যবস্থা গরক। আমিন হঅ। আমিন। হাবিলে কাবিলরে হদ্দে, কি হয়? قال إنما يتقبل الله من المتقين। ও আঁর ভাই কাবিল, যারা মুত্তাকি, আল্লাহ ভীরু, ইতারার হতা, ইতারার আমল, ইতারার কোরবানি আল্লায় কবুল গরে। অতএব আঁর কোরবানি কবুল অইয়ে, তোঁয়ারগান ন অয়। ইয়ার ফরে, لئن بسطت إلي يدك لتقتلني ما أنا بباسط يدي إليك لأقتلك। হাবিলে কাবিলরে হদ্দে, ও আঁর ভাই, لئن بسطت إلي يدك لتقتلني ما أنا بباسط يدي إليك لأقتلك। ও আঁর ভাই, তুই যদি আঁরে হত্যা গরিবাল্লাই আত বাড়াই দঅ, আঁই হাবিলে তুঁই কাবিলরে হত্যা ন গইজ্জুম, আঁই আত ন বাড়াইয়ুম। শিক্ষা লঅ বা। হনিকিয়া মাইল্লে মাইর হঅন, ইয়েন হাবিলে শিক্ষা দিয়ে আঁরারে। কিয়ে শিক্ষা দিয়ে? হাবিলে। ইতে উগ্গো আঁরে সোয়াত দিয়ে, আঁই ঝাঁডা দি মারা শুরু গইল্লাম ইতারে। অন্য ন ফারিল্লে ঘটনা। জুতা দি মারা শুরু গইল্লাম। গলা বেড়াই ধরিয়েরে দেবালর লই দাম গরি বাড়ি হাবাইলাম। ইন ইসলামর শিক্ষা ন। ইন হার শিক্ষা ন বা? ইসলামর শিক্ষা ন। إني أخاف الله رب العالمين। হাবিলে কাবিল ভাইয়রে হদ্দে, ও ভাই, আঁই তামাম জাহানর প্রতিপালক, সৃষ্টিকর্তা আল্লারে আঁই ভয় গরি, আঁই তোঁয়ারে হত্যা গরি ন ফাইজ্জুম, যদিও তুঁই আঁরে হত্যা গরো, যদিও তুঁই আঁরে কি গরো? হত্যা গরো। এর ফরে দিয়েরে, فطوعت له نفسه قتل أخيه فقتله فأصبح من الخاسرين। এরফরে কাবিলে হাবিলরে হত্যা গরি দিয়ে। فطوعت له نفسه, কাবিলর নফসে কাবিলরে উদ্বুদ্ধ গইজ্জে হাবিল নিজর ভাইয়রে হত্যা গরিবাল্লাই। নিজর ভাইয়রে হত্যা গরি ফেলাইয়ে কাবিলে, ভাইয়রে হত্যা গরি ফেলাইয়ে। فأصبح من الخاسرين। আল্লাহ পাক ফরমাদ্দে, কাবিলে নিজর ভাইয়রে হত্যা গরিয়েরে দুনিয়া আখেরত উভয় জাহানর মধ্যে ক্ষতিগ্রস্ত অইয়ে, ক্ষতিগ্রস্তদের অন্তর্ভুক্ত অইয়ে কাবিল। فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه। এরফর দিয়েরে কাবিলে এহন যেত্তে হাবিলরে কতল গরি ফেলাইয়ে, হত্যা গরি ফেলাইয়ে, এহন লাশ ইবা কেন গরিবো? মাথাত মধ্যে কিছু ন আইয়ের, মারিবার সমত মাথাত মধ্যে কিছু ন আইয়ের। ইবা সর্বপ্রথম খুন, হত্যা পৃথিবীত। সর্বপ্রথম হত্যা অইলদে ইবা, ইয়ার আগে হনো হত্যা ন অয়। এ হত্যা কেনে গরিবো ইয়ান ন ফারের। কাবিলে হাবিলরে ধাক্কা দি ফেলাইয়েরে সিনারত মধ্যে বইয়েরে হল্লা ইবা মোচড়ের। হল্লা মোচড়াইলে মরি যাইবো নাকি মানুষ উগ্গো? ন মরে। শতান আইস্যে সামনে। হদ্দে, কাবিল, কিত্তে চাইতে লাইগ্গো দে? হদ্দে ইতারে হত্যা গরিবাল্লাই চাইদ্দে। হদ্দে এক্কান হাম গরো। বড় এক্কান ফাতর লইয়েরে তোঁয়ার ভাই হাবিলর মাথা বেড়াই বাড়ি দিতে দিতে মাথা ইবা থেতলা গরো, অটোমেটিক মরি যাইবো। শতানে বুদ্ধি দিয়ে কাবিলরে, কাবিলে বড় এক্কান ফাতর লইয়েরে নিজর ভাই হাবিলর মাথা বাড়ি দিতে দিতে থেতলা গরি ফেলি মরি গিয়ে। মরণর বাদে লাশ ইবা কেন গরিবো, ইয়ার আগে হনো দাফন ন অয়। সর্বপ্রথম দাফন অইবো দে লাশ ইবা। হ্যাঁ? আল্লাহ পাকে ফরমাদ্দে 6 লম্বর ফারা 11 লম্বর ফিষ্টিত, فبعث الله غرابا يبحث في الأرض ليريه كيف يواري سوءة أخيه. আল্লাহ উগ্গুয়া হাউয়ো ফাটাইয়ে, হাউয়ো। আর উগ্গুয়া হাউয়োরে মারি ফেলিয়ে কাবিলর সাম্মে। মারনর বাদ দিয়েরে যিবাই মাইজ্জে ইবাই হাউয়ো আর উগ্গুয়া ইবারে গাত গরিয়েরে ঠেঙে এডে দাফন গরি দিয়ে, মাডি সাফা দিয়ে। ইয়েন কাবিলে দেইক্কে, দেহনর বাদে বেশি শরমিন্দা অইয়ে। পৃথিবীর মইধ্যে এন্ডিল্লা হনিক্যা শরমিন্দা ন অয় কাবিলর মতো। হবুক। হদ্দে আঁর ভাইয়র লাশ কেনগরি দাফন গইজ্জুম ইয়েন আঁত্তে কাবিলত্তুন শিখন, কি নাম হয় দে, হাউয়োত্তুন শিখন ফরের, হাত্তুন শিখন ফরের? হাউয়োত্তুন। قال يا ويلتى أعجزت أن أكون، قال يا ويلتى أعجزت. কাবিলে হদ্দে, ওয়া, আঁর ভাইয়র লাশ কেনগরি দাফন গরন ফরিবো ইয়েন আঁত্তে হাউয়োত্তুন শিখন ফরের, হায় আফসোস, আঁল্লাই বেশি আফসোস। এর ফর দিয়েরে কাবিলে ভাইয়র লাশ ইবা দাফন গরি ফেলিয়ে মেডির তলে। হডে দাফন গরি ফেলিয়ে? মেডির তলে। ইবা সর্বপ্রথম দাফন, সর্বপ্রথম হত্যা। এতল্লাই তফসিরর কিতাবত লেহা আছে, পৃথিবীর মইধ্যে যত হত্যা অইবো, খুন অইবো, এ খুন ইন বেয়াক্কিনর গুনা কাবিলর আমলনামাত যাইবো সর্বপ্রথম। যিবা খুন গইজ্জে ইবার আমলনামাত যাইবো, এত্তুন এক ভাগ গুনা কাবিলর আমলনামাত যাইবো। কিয়া? হদ্দে কাবিলে সর্বপ্রথম হত্যা গরিয়েরে দুনিয়ার মানুষরে শিখাইয়ে তাল্লাই। ইয়েত্তুন আরেক্কান সবক লইবে, সমাজর মইধ্যে হনো এক্কান বেদাত চালু গরি যাইবে, কিয়ামত ফইয্যন্ত হবরত ফিডা হাইবে। কিয়ামত ফইয্যন্ত হবরত কি হাইবে? ফিডা হাইবে। হনো এক্কান সমাজর মইধ্যে কুরসম, কুপ্রথা, বেদাত সৃষ্টি গরি যাইবে, ডাক ন দো, তোঁয়ার হারনে সৃষ্টি অইয়ে, কিয়ামত ফইয্যন্ত নমাজ ফইল্লেও ফিডা হাইবে তুঁই হবরত। ইয়াদ রাইবে, হতা হরা হতা হই ফেলাই আজি। ইয়ান আল্লার নবীর হাদিস, কোরআনত্তুন বুঝা যার। বুঝতে পারছি না বা? তইলে এক্কান ইতিহাস গেল। 2 লম্বর ইতিহাস, সূরায়ে সাফফাত 23 লম্বর ফারা। সূরায়ে সাফফাতর 102 লম্বর আয়াতত্তুন শুরু অইয়ে আর এক্কান ইতিহাস। ইব্রাহিম নবী নিজর ছেলে হযরত ইসমাইল আলাইহিস সালামরে জবে গরনর ইতিহাস, কোরবানি দিয়নর ইতিহাস। সংক্ষেপে হইর, ধরি লইবেন। ইব্রাহিম নবীর বয়স যেত্তে 86 বছর, এই অবস্থার মইধ্যে ইসমাইল আলাইহিস সালাম জন্মগ্রহণ গইজ্জে। বাফর বয়স হদ্দুর? 86 বছর। তইলে বুঝা যাদ্দে বুড়া হালো আল্লায় চাইলে ফোয়া দিত ফারে। বুড়া হালো আল্লায় চাইলে কি দিত ফারে? ফোয়া দিত ফারে। ইসমাইল আলাইহিস সালাম যেত্তে বড় অইয়ে, বাফর উয়ারে আঁডের, চলাফিরা গরের, হাজ হাম উজই দের, গরি দের। এমত অবস্থার মইধ্যে আল্লায় ইব্রাহিম নবীরে স্বপ্নত দেহাইয়ে, হয় দে ওয়া, তোঁয়ার ফোয়া ইসমাইলরে আঁর রাস্তার মইধ্যে কোরবানি দঅ। স্বপ্নত দেহেদ্দে ফোয়ারে জবে গরের। ফজরত উডিয়েরে উট কোরবানি দিয়ে, দ্বিতীয় দিনও দিয়ে, তৃতীয় দিন আবার স্বপ্নত দেহেদ্দে তোঁয়ার প্রিয় জিনিস যিয়ান আছে, ইয়ান আঁর রাস্তাত কোরবানি দঅ। তই ইব্রাহিম নবী বুঝিত ফারিল, আল্লায় আঁর প্রিয় জিনিস আঁর ফোয়ারে কোরবানি দিতো হদ্দে না। এর ফর দিয়েরে ফোয়ারে হদ্দে, ও ফুত, فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. আল্লাহ পাকে সূরায়ে সাফফাত 23 লম্বর ফারা 102 লম্বর আয়াত শুরু। فلما بلغ معه السعي। হদ্দে যেত্তে ইব্রাহিম নবীর ফোয়া ইসমাইল বাফর উয়ারে আঁডা চলা গরিত ফারের, হাজ হাম গরি দিত ফারের, এমত অবস্থাত, قال يا بني إني أرى, Ibrahim নবী নিজর ফোয়া ইসমাইলরে হদ্দে, إني أرى في المنام, ও ফুত আঁই স্বপ্নর মইধ্যে দেখিলাম, أني أذبحك, তোঁয়ারে আঁই জবে গরির, কোরবানি দির। فانظر ماذا ترى, তোঁয়ার মতামত কি? তোঁয়ার মতামত কি? قال يا أبت افعل ما تؤمر। ছোড ফোয়া ইবে, বুদ্ধিমান ফোয়া, সবর গরইন্না ফোয়া, ফোয়া ইবে বাফরে জোয়াব দেদ্দে, قال يا أبت افعل ما تؤمر। ওগো আঁর ফিতা, অনে যেন্ডিল্লে অনরে হুকুম গরা গেইয়ে আল্লার ফক্কত্তুন, এন্ডিল্লে ভাবে অনে গরি ফেলন, আঁর হনো আফত্তি নাই, আঁই রাজি। সুবহানাল্লাহ। یہ فیضانِ, উগ্গা বউত গুরুত্বপূর্ণ শিয়ার আছে, ইবে মুখদি ন আইয়ের। ইবের মানে অইলদে কি, হদ্দে ইসমাইল আলাইহিস সালাম ছোড ফোয়া, ইবে তো হনো মক্তবত ন ফরে, হনো স্কুল, ইউনিভার্সিটি, কলেজত মইধ্যে ন ফরে। হদ্দে বাফরে এন্ডিল্লে সুন্দর জোয়াব কেনে দিল? ইবে তো হনো মিক্কে ন ফরে, ইয়ে লেকেদ্দে কিতাবত, হয়তো বা ইবেরে ফাইল্লি দে বাফে পয়গাম্বরে ইব্রাহিম নবীয়ে। হদ্দে ইব্রাহিম নবী এন ভাবে ফাইল্লি, বাফর শিক্ষা ফাইয়্যে দে ফোয়া ইবে বাফরে এন্ডিল্লে জোয়াব দে। ইয়ারার দেশর মইধ্যে হদুয়া ফোয়ারে বাফে ডাক ন দে, অফরাধ গইল্লেও মাফ, ভালা হাম গইল্লেও thank you ন হয়, উতুত দিলাম গা, যিক্কে যাবি যা, এন্ডিল্লে হদুয়া বাফ আছে না নাই? ফোয়ারে ডাক ন দে। আরেকজনর ফোয়ারে মাইজ্জে, শাসন ন গরে। ফোয়ার দোষ আছে, কিন্তু দোষ ইয়ে লুয়াই রাকে, ফোয়ারে শাসন ন গরে। আরো তোলা দে। অ ফুত, ওইতারে যাইয়েরে মারাইয়া গোজা। দে নে ন দে? এন্ডিল্লে বেয়াদব বাফ হদুয়া আছে না নাই আঁরার দেশত? এই এত্তুন শিক্ষা ল। ইব্রাহিম নবী নিজর ফোয়ারে শিক্ষা দিয়ে দে, ফোয়া ইবে ছোড আইজো। বড় ন অয়, কিন্তু ফোয়ায় হদ্দে অনরে আল্লায় যেন্ডিল্লে হুকুম গইজ্জে, এন্ডিল্লে গরি ফেলন। সুবহানাল্লাহ। قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين। আল্লাহ পাকে ফরমাদ্দে, হদ্দে ইসমাইল আলাইহিস সালাম হদ্দে ইনশাআল্লাহ, আঁরে অনে সবরকারী অলর মইধ্যে একজন হিসেবে ফাইবেন। পৃথিবীর মইধ্যে বউত সবরকারী আছে। এন্ডিল্লে একজন সবরকারী অলর মইধ্যে আঁরেও ফাইবেন, অনর হাম অনে গরি ফেলন। সুবহানাল্লাহ। فلما أسلما وتله للجبين। ফোয়া এবং বাফ যেত্তে আল্লার হুকুম ফালন গরিবেল্লাই রাজি অইয়্যে, وتله للجبين, ইব্রাহিম নবী নিজর ফোয়া ইসমাইলরে কি নাম হয় দে, চিত গরিয়েরে ফেলাইয়্যে, হাইত গরি ফেলাইয়্যে, আত ঠেং বিয়াগ্গিন বাঁধি ফেলাইয়্যে। ফোয়ায় হদ্দে, ওগো আঁর বাফ, ভালা গরি আত ঠেং বাঁধি ফেলো, জবে গরনর ফরে আত ঠেং লরিলে অনর গত বাজিবো, অনর লই বেয়াদবি অইবো, মরিবার অক্তত আঁই বেয়াদবি গরিবেল্লাই রাজি নাই। সুবহানাল্লাহ। হদ্দে আঁত্তু উগ্গা হুত্তা আছে, রক্ত মাখা হুত্তা ইবে, আঁরে জবে গরনর বাদে আঁর মারে দিবে। সান্ত্বনামূলক আঁর মায়ে নিজরে সান্ত্বনা দিবো। এবং আঁর সালাম্মো আঁর মারে ফোঁছাইবে, আঁরে জবে গরনর ফরে। ইয়ার ফরে দিয়েরে জবে গরের, আল্লার হুকুম ফালন গরিবেল্লাই। বাফ ফুত দুনুজনরে ফরিক্কা গরেদ্দে হনে? আল্লাহ। দুনুজন ফরিক্কাত ফাশ অই যারগই বা। ইবে জবে গরিবেল্লাই ফুতরে রাজি, ফুত অইলে জবে অইবেল্লাই রাজি। সুবহানাল্লাহ। فلما أسلما وتله للجبين وناديناه أن يا إبراهيم। যেত্তে ইব্রাহিম নবী ইসমাইল আলাইহিস সালামরে জবে গরের, ছুরি দিয়েরে ফোঁছার, ফোঁছ দের। এমতো অবস্থাত এব্বেরে ফোঁদত্তুন বল তুলি যেদ্দুর আছে এদ্দুর, এদ্দুর দিয়েরে ফোঁছ দের, কিন্তু হাডা ন যার বা। বিস্কিন্দি এক্কান তামার ফাত গায়েবি ভাবে আল্লায় সৃষ্টি গরি দি, ন হাডিবেল্লাই। ইতারাতে ফরিক্কা গরেদ্দে, জবে গরন আসল উদ্দেশ্য ন, জবে অন আসল উদ্দেশ্য ন, দুনুজনরে ফরিক্কা গরেদ্দে আল্লায়। এই রীতি ফোয়া জবে গরনর নিয়ম ইয়ান চালু তাইলে পৃথিবীত উগ্গা ফোয়া লাডি সালাম দিলে ফা যাইতো ন ঘরত? ফা যাইতো ন হওয়া। ফোয়া বিয়াগ্গুন কোরবানর আগে লুয়াই যাইতো গই। ফোয়া বিয়াগ্গুন কোরবানর আগে লুয়াই যাইতো। আঁরা ছোড থাকতে দেইক্যি দে ফোয়া অলরে মুসলমানি গরাইবেল্লা ডাক্তর আইস্তো। ডাক্তররে দেহিলে ফোয়া ইবা দাইতো। ফিছদি বারেস দিয়েরে দাইতো। ইবারে আর লাডি সালাম দিলেও ফা ন যাইতো। ও রাতিয়া ঘরত আইস্তো ফোয়া ইবা। বুঝতে ফাইজ্জো নে? এই কোরবানি ফোয়া জবে গরনর নিয়ম ইয়ান যদি চালু থাইকতো, কোরবানর চাঁদ দেহা যনর ফরত্তুন ফোয়া উগ্গোরে লাডি চালান দিলেও ফা ন যাইতো। ফা যাইতো ন বা? ফা ন যাইতো। আল্লায় আঁরারে দয়া গইজ্জে, পশু কোরবানি গরিবাল্লাই আল্লায় আঁরারে নির্দেশ দিয়ে। ইয়ার ফরদিয়েরে وناديناه أن يا إبراهيم, আসমানত্তুন আল্লায় ডাক দিয়ে, আঁই ইব্রাহিম নবীরে ডাক দিলাম। হে ইব্রাহিম, قد صدقت الرؤيا, তোঁয়ার স্বপ্নরে তুঁই বাস্তবায়ন গইজ্জো, তোঁয়ার ফরিক্কা অই গেইয়ে, বাফ-ফুত দুনোজন ফাস। বাফ-ফুত দুনোজন কিরে ওয়া? ফাস। إن هذا لهو البلاء المبين। ইয়ান এক্কান প্রকাশ্য বড় ফরিক্কা আছিল ইব্রাহিম নবী এবং ইসমাইল নবীর লাই। বুঝিত ফাইজ্জো নে? وفديناه بذبح عظيم। হদে আঁই ইসমাইল আলাইহিস সালামরে মুক্তি দি ফেলাই ছুরিত্তুন, بذبح عظيم, বড় উগ্গো কোরবানির বিনিময়ে, দুম্বার বিনিময়ে। বিয়স্তর মইধ্যে 40 বছর ফইয্যন্ত উগ্গো দুম্বা লালিত ফালিত অইয়ে, কিতাবত লেহেদ্দে। দুম্বা ইবে জিব্রাইলর মারফতে ইসমাইল আলাইহিস সালামরে সরাইয়েরে ছুরির নিচে জিব্রাইল আইয়েরে দুম্বা ইবে শোয়াই দিয়ে, ইবেরে জব গইজ্জে ইব্রাহিম নবীরে। এবং ইসমাইল নবীরে আল্লায় মুক্তি দান গইজ্জে, সুবহানাল্লাহ। এইন অইলদে কোরবানি ইতিহাস। কোরবানি জানোয়ার জবা গরন মানি নিজর পশুত্বরে জবা গরন। অন্তরর মইধ্যে এক্কান পশুত্ব আছে না নাই, ইয়ানরে জবা গরন। জানোয়ার জবা গরন ন, নিজর পশুত্বরে জবা গরি ঠেঙর তলে গলাই দঅ। বিনয় অর্জন গর, আল্লার আনুগত্যশীল বন্দা বনি যঅ। ইয়ান বুঝাইতো চাদ্দে। আল্লাহ পাক রব্বুল আলামিন আঁরা বেয়াক্কুনরে সহি নিয়তে কোরবানি গরিবাল্লাই তৌফিক দান গরক, আমিন। এডে আঁই বউত মাসালা সংক্ষেপে হইবাল্লাই খিয়াল আছিল, সময় নাই, সময় শেষ অই গিয়ে, আইদ্দে জুমার মইধ্যে হইয়ুম।